อีดอกไม้จันทน์ มันเอายาสูบไปถวายหลวงพ่ออยู่วัด มันมีฮอดคำกล่าวถวายยาสูบพุ้นตั่ว เออ กูก็เกิดมาหลายปี กูก็เพิ่งจะรู้ว่า คำกล่าวถวายยาสูบก็มี หลวงพ่ออยู่วัดลาวก็ยังว่า เอ้า มันมีอยู่ติโยมดอกไม้จันทน์ คำกล่าวถวายยาสูบ ลาวว่า มันว่ามีโพด ขนาดข้าวสารอาหารแห้ง ข้าวตอกดอกไม้ก็ยังมีคำกล่าวถวาย ยาสูบก็มีคำกล่าวถวายตั่ว มันว่า หลวงพ่อลาวก็ว่า เอ้า เอาที่สบายใจ เอ้า เว้ามากล่าวมา ลาวว่า มันก็ตั้งนะโมสามจบ มันก็ว่า อิมัง ควันท่วมปากท่วมดัง จักสิตายสิหยังกะโรมิ มันว่า เออ หลวงพ่อลาวว่า ห้วย คำกล่าวถวายยาสูบมันคือเป็นตามรณภาพไวแท้ ลาวว่า กูก็หัวแต่เคยได้ยิน